మొదలు రాయ్ సెంటర్ ఆదివాసీ దగ్గర ఆదివాసుల కిల్ల అడవుల జిల్లా ఎజర్ పొరల్ సొత్తలదు ಗೋಂಡ್ವನ ಪವಿತ್ರಪನೆ ನೇಣು ಮಾವ ಆದಿವಾಸಿ ತೆಗೆ ಮೂಲವಾಸಿ ఆదివాసీ మూల పురుషుడు ఈ దేశానికి కూడా మూలవాసి కాబట్టి జల్ జంగల్ జమీన్ క్లాసి నైజమున్ సర్కల్ తొడగిరే దోడ్ దాడ్ కేసి మావ హక్కుల్ లాసి లడమాసి నేడ్ మాకును నిత్లే జాగా ఉత్లే జాగా మావ మనటు మదన్ లాసిగిరే హక్కు సీతరువరు మావరు వీర్శ్వర్ కుమ్రం భీమ్ అడవి బిడ్డ ఆదివాసుల అడవి బిడ్డ కుమ్రం భీమ్ల ఉంది పాట కేజ్గడ్ బద్ది నగడ స్పీచ్ కేంచర్ మంతిడు బద్ది బత్తలో డల్నెస్ కరమాసర్ మంత గట్టిగా చెప్పడే పాయనం గ్రహిస్తుంది ఇది సంవత్సరము ఇతకి సాధు నుంచి ఒక వాయిదాలు 31వ తారీఖును హర్సాల్ మనవాల్ మీటింగు దేన్నొక మరటు ఇంకే మహారాజ్ వేతపు చొప్పుడున్న గులకు బావుగిరాయి మరటు అలవర్చుకొని చెడు గుణాలకు సుడికి అన ఖరాబుల్ బద్మతకి సుడికి అని జరే సోబత పోయే వేస్తే దానిలాసి మరటి సంధి చొప్పడును గురించినే ఆలోచించని వేచరుంది కుమ్రం భిన్న పాట గెలుచుకోండి. హలో హలో సందర్భం జై సేవ జై